கர்ச்சினா. கொத்தி மாசாலுகா. சந்திரபாபு நாயுடு காரு, ஆயன குமாருடு யொக்க விந்த போக்கடலு, பரிதிகிம்பு மாட்டலு, சூஸ்துண்டே, வாரிலோ ஒக்க மானசிக்கங்க, பயாந்தோனல் வாரினி வெண்ணாடுத்துன்டுக்க மனக்கு அர்த்தமோத்துந்து. ஐதேல வால, தெகஜாரி போயினைட்வின்டி துர்மார்கு பரிப்பாலனா, ஐதேல வாரி தோப்பிடி பரிப்பாலனா, रुंडु समच्छाल जगन मोहन रेडिगारी संक्षेम सुभिक्ष परिपालन पोल्चुकुनि प्रजलु माट्लाडु कुंटारे नेट्वेंटी भयांदोनलो तंड्री कोड़कुलु बीतिल्लु तनाट्वेंटी परिस्तितल मनक कनपड़तने तान ऐदेल्लु रुंड� அக்கசு चंद्रबाबु नायडु गारि यॊक्क तंड्री कोडुकुलु इद्दर्लो कूडा प्रस्फुटंगा मनकु कनबडुतुंदि. रेंडेळ्ल कालंलो संक्षेम पदकालु कानिवंडि, अभिवृद्धि पदकालु कानिवंडि, एदि तीसुकुन्ना जगन मोहन रेड्डी गारिकि साटि लेरन्न विषयं प्रजलु गुंडेल्लो युवकुडैन जगन मोहन रेड्डी गारिकि சுச்சிரமைன ஏட்வன்டி சோட்டு லவின்சிந்த நேதி இவள் அந்தரும் குட மாட்லாடு குண்டுன்னாரு. ரேப்பு முப்பையோ தாரிக்குனா ஜகன் மோகன் ரெட்டிகார் முக்கிமைந்திரிகா பிரமானம் சிவிகாரம் ஜேசி ரெண்டு சமத்தால் பூர்த்தோத்துன்ன சந்தர்பங்க பரஜெல்லோக சர்ச்ச 47 முக்கிமைந்திரி 47 அனுபு ராஜிக்கி அனுபு உண்டு 13 முக்கிமந்திரி ஜேசானன் செப்பி பிரகல்பால் பலுக்குனேட் பலிக்கேட் வண்டி சந்திரபாபு நாயுடு சேலேனேட் வண்டி கார்க்கிரமால்னி ஜகன் மோகன் ரெட்டிகார் அந்திஸ்துனேட் வண்டி சுபரிப்பாலனி பிரஜில மாட்டாடு கோக்குண்ட கேவலம் சந்திரபாபு மாட்டலே பிரஜில மனசல்லோ உண்டிப்பாவாலி அதே செவுள்ளோ மாருமோகால் நேட்வேண்டி துர்மாருக்கமை நேட்வேண்டி நக்கஜுத்துல் ஆலோச்சின்தோ இறேக்கமை நேட்வேண்டி பிரேலாப்பலன் பேல்த்துன் பரிச்சிது மனம் சோச்துனாம். ஜகனகாரி இரண்டேல பாலன்லோ ஏன் ஜரிகிந்தோம் மனம் அக்சாரி இ எனக்கு திரிக்கு சூச்குண்டே ராஜிக்கிய திகசாலுடு வியவச்தனே மார்ச்சடம் தரிகிந்தி. என்னிக்கேல மேன்பேஸ்டும் அண்டே பிரஜல்னு ஏ மார்ச்சி புட்டலோ வேச்குனி மாய மாட்டல் செப்பி புட்டலோ வேச்குனி அதிகாரம் பொந்தின்றவாதா தான்னி மச்சுபோயே சிதி கதன்லோ ராஜிக்கியல்லோ மனம் சூச்தே ஜகன மோகன் ரெட்டி ஒக்க பகவத்கியத்கா, ஒக்க பைபில்கா, ஒக்க குரானுகா மாருச்தாவன் இச்சன மாடன் நிலபேட்டுக்குண்டு இந்தடி விபத்கர பரிச்சித்தில்லோ இ கோவிடு மகம்மாரிவால் ஒச்சினைட் வேண்டி கஸ்டால்லோ கொட 129 வாக்தானால்லோ 107 வாக்தானல்னி பூர்த்திக அமலு செய்டுமே காக்கு விவித தசில்லோ அமல் செய்தாக்கி விவித தசில்லோ தான்னி பரிசேலன் செய்தில்லோ கானி அஜ்யேனும் செய்தில்லோ கானி லேதா தான்னி ஏரக்கங்க அமல் செய்யால்லும் தானிக்கி ஏர்பாட்டலு ஓ பக்க ஜருகுத்துண்டே இங்க மிகதா மூடேல்லலோப்பு என்னிக்குட
ఇచ్చిన ప్రతి మాట ఇచ్చినటువంటి 129 వాగ్దానాల్లో 107 పోను మిగతా ప్రతిదీ కూడా అమలు చేయడానికి మరి కార్యదక్షతతో ఉంటూ మిచ్చిన మాటని మానిఫెస్టోలో 94.5% వాగ్దానాలను రెండేళ్ల పూర్తి కాకముందే జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం నెరవేర్చడం మనందరం కూడా చూసాం. కులం చూడం, మతం చూడం, ప్రాంతం చూడం, పార్టీ చూడం, రాజకీయాలు చూడం అన్న మాటను మనస వాచ కర్మణ త్రికరణ శుద్ధిగా జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం అమలు చేస్తుంది. ఈ తరం పిల్లలు పెద్దవాళ్ళ ఎదిగిన తర్వాత రాబోయే కాలంలో అప్పటి ప్రపంచంలో ఎదుర్కోబోయే సవాళ్లను దృష్టిలో ఉంచుకుని విద్యా వ్యవస్థలో మార్పులకు జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం శ్రీకారం చుట్టడం జరిగింది. మహిళా సాధికారత చరిత్రలో దేశంలోనే కనివిని ఎరగని విధంగా అమ్మఒడి, వయసరాసరా, వయసార్ చేయూత వంటి పథకాలతో ఆర్థిక, సామాజిక, రాజకీయ విప్లవాలకు ఏకకాలంలో శ్రీకారం చుట్టింది జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం. కేవలం చాలామంది కుసంస్కారం ఉన్నటువంటి చంద్రబాబు లాంటి తండ్రి కొడుకులు కానీ, ఆయన మోటా కానీ లేదా జగన్మోహన్ రెడ్డి గారంటే ఈర్ష్యతో రగిలిపోతున్నటువంటి వ్యక్తులు కానీ, లేదా సమాజంలోని పేద మధ్యతరగతి వర్గాల పట్ల చిన్నచూపు ఉన్నటువంటి బడాబాబులు కానీ మాట్లాడేది జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం డబ్బుల్ని పంచిపెడుతుంది అని చెప్పి మాట్లాడేటువంటి భాష. లేదా మొన్నొక వ్యక్తి పేరుకి పార్లమెంట్ సభ్యుడే కానీ బుద్ధుల్లో కుసంస్కారంతో ఉన్నటువంటి ఒక వ్యక్తి ప్రజల గురించి మాట్లాడుతూ ఒక వీడియోలో మీరు జగన్మోహన్ రెడ్డి మోచేతి నీళ్లు తాగుతున్నారు, ఎంగిలి మెతుకులు తింటున్నారు, అది తిన్నంతకాలం మీరు ఆ జగన్కే ఓటేస్తారని చెప్పని దిగజారి మాట్లాడి, ఇలాంటి వ్యక్తుల యొక్క అభిప్రాయం అరకంగా ఉంటే వాస్తవం ఏంటి? జగన్మోహన్ రెడ్డి గారు నమ్మేటువంటి సిద్ధాంతం ఈ సమాజంలో ఎంతటి పరిపాలకుడు రాని ఈ సమా ఎన్ని మంది ఎంతమంది ముఖ్యమంత్రులు మారని ప్రభుత్వాలు కొత్త కొత్త ప్రభుత్వాలు రాని ఈ సమాజంలోని పేదరికం మొత్తం పారదోలటం అనేది ఎవరి వల్ల కాదు. ఏదైనా ఒక పేదరికంలో ఉన్నటువంటి కుటుంబం ఆ పేదరికం నుంచి బయటికి రావాలంటే కేవలం ఆ ఇంట్లోని ఆ పేద కుటుంబంలోని పిల్లల ఉన్నత చదువుల ద్వారా మాత్రమే ఆ కుటుంబం పేదరికం నుంచి బయటకు వస్తుందనేటువంటి నమ్మిన సిద్ధాంతం కలిగిన వారు జగన్మోహన్ రెడ్డి గారు. ఇవాళ అమ్మఒడి ద్వారా డబ్బులు తల్లి అకౌంట్లోకి డబ్బులు పంచడం అంటే ఆ తల్లి యొక్క ఆర్థిక భార అంటే ఆర్థిక వెనుకబాటుతనంతో బడిలో ఉంచాల్సినటువంటి పిల్లల్ని పనిలో పెట్టే పరిస్థితి లేకుండా ఆ తల్లికి ఆర్థిక వెన్నుదన్ను కల్పిస్తూ తద్వారా ఆ పిల్లల్ని పనిలోకి పంపించకుండా బడిలోకి ఉంచడానికి బడికి పంపించడానికి ఆసరాగా ఉండేదే ధైర్యాన్ని ఇచ్చేదే జగన్మోహన్ రెడ్డి గారి యొక్క ఆలోచన మేరకు వచ్చిందే అమ్మఒడి పథకం. మీరు ఏ పథకాన్ని చూసుకోండి, ఇవాళ రాష్ట్రంలో విద్యా వ్యవస్థని సమూలంగా మార్చడంలో కానీ లేదా భారతదేశంలో కొత్తగా ప్రవేశపెట్టబోతున్నటువంటి నూతన విద్యా విధానాన్ని అందిపుచ్చుకుని అది మన ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఉన్నటువంటి పేద మధ్యతరగతి వర్గాలందరికీ కూడా అందించాలి, తద్వారా మెరుగైన విద్యను నేర్పడం ద్వారా నాణ్యమైన విద్యను నేర్పడం ద్వారా ఈ రాష్ట్రంలోని పేదరికాన్ని పారదోలాలని చెప్పని ఆలోచనతో తలంపుతోనే ఒక ఆశయంతోనే ఇవాళ ఇన్ని కోట్ల రూపాయలని ప్రజలకి అవినీతికి అవకాశం లేకుండా మధ్యలో దళారీలు లేకుండా జన్మభూమి కమిటీ లాంటి బ్రోకర్లు లేకుండా సరాసరి మీట నొక్కితే చాలు సరాసరి ఆ తల్లుల అకౌంట్లో లేదా లబ్ధిదారు అకౌంట్లో వేల కోట్ల రూపాయలని అందించడం అనేది రాజకీయాలకు తావు లేకుండా రాజకీయాలు చూడకుండా రాజకీయ లబ్ధి కోసం అని వెంపర్లాడకుండా మరి ఇది ఇన్ని చేస్తుంటే కేవలం విద్య వైద్యం ఈ రాష్ట్రంలో పేదవాళ్ళకి నాణ్యమైన రీతిలో అందించాలని చెప్పని ఇవాళ అనేక కార్యక్రమాలని చేపట్టు విద్యలో కానీ వైద్యంలో కానీ గడిచిన 60 సంవత్సరాల్లో మనకి ఈ రాష్ట్రంలో ఏర్పడినటువంటి 6 దశాబ్దాల్లో
పదకొండు మెడికల్ కాలేజీలు మాత్రమే ఈ రాష్ట్రంలో ఉంటే ఆంధ్రప్రదేశ్ రాష్ట్రంలో జగన్మోహన్ రెడ్డి గారు వచ్చిన పదవిలోకి అంటే అధికారంలోకి వచ్చినటువంటి 23 మాసాల్లో 16 మెడికల్ కాలేజీల్ని ఇవాళ స్థాపించబోటం అంటే వైద్యంలో ఒక పెను మార్పు తీసుకురావటం డాక్టర్ల్ని పెద్ద ఎత్తున ప్రజలకు అందుబాటులోకి తీసుకురావాలి డాక్టర్ల్ని తయారు చేయాలంటే కొత్తగా మెడికల్ కాలేజీలు కావాలి 16 ఒక్కసారి అంటే 20 మాసాల్లో 16 మెడికల్ కాలేజీలు రావటం అనేది దేశం కాదు ఈ ప్రపంచ చరిత్రలోనే మొదట అయి ఉంటది అనేది వాళ్ళ మనందరం కూడా గర్వంగా చెప్పుకోవచ్చు ఇవాళ ఈ రెండేళ్ల పాలనలో ఎస్సీ ఎస్టీ బీసీ మైనారిటీ పేద మధ్య తరగతి వర్గాల కోసం జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం ఎంత అండగా నిలబడింది సంక్షేమ అభివృద్ధిలో భాగంగా హ్యూమన్ క్యాపిటల్ గా దాదాపు 93,708 కోట్ల సరాసరి అకౌంట్లోకి డబ్బుల్ని బటన్ తో పంపిస్తున్న ద్వారా మరో 31,714 కోట్ల పరోక్ష లబ్ధి ద్వారా మొత్తం 1,25,00,000 కోట్ల ధనాన్ని ప్రజలకు నేరుగా ఎటువంటి అవినీతికి తావు లేకుండా ప్రజలకు అందించడం అనేది దేశ చరిత్రలోనే ఇది ఒక మొదటిసారిగా మనం ఈ రాష్ట్రంలో ఆంధ్రప్రదేశ్ రాష్ట్రంలో జగన్ గారి ప్రభుత్వంలో మనం చూస్తున్నాం।